দেশর সুনাগরিক অল, বুদ্ধিজীবী অল, হো জনদরদি নেতা অল হডে আছিল? সুখে দুঃখে আমরা আছি, স্লোগান দিলা দে ভোটর সতি, হডে আছিলা? এই সীতাকুণ্ডর মইধ্যে অগ্নিকাণ্ডত এদুক্কুন মানুষ প্রাণহানি অইয়্যে, এদুক্কুন মানুষ হতাহত অইয়্যে, এডে যাইয়েরে দুঁরের গই দে মোল্লা অলে। ইতিহাসে মনে অয়। ব্রিটিশ অলে ফরদি চিন্তা গরের দে, কিরে, দরবেশ উনর কি আঁরা ন ফারির? ইতারার বুদ্ধিজীবী অলে ইতারারে ফরামর্শ দিয়ে, হদে ইতারার শক্তি অইয়্যে দে দুইয়ান। হদে কি? হদে এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে আলেম। এই দুইয়ান জিনিসত্তুন মুসলমান দূরে সরাইত ফারে না চঅ। যদি সরাইত ফাইল্লে তামাম দুনিয়ার মুসলমান বেগ্গুন এক্কু দিনে শেষ। এতল্লাই যুগে যুগে এই দুইয়ান জিনিসত্তুন মানুষরে দূরে সরার। উগ্গা অইয়্যে দে কোরআন, মনত দনে হঁত্তে ফরিগিয়ে। আর উগ্গা অইয়্যে দে আলেম। দেইলে মত্তন ওয়াজ ন হোস, দেশ শেষ গরি দিয়ে মৌলইয়ে দেশ হাই ফেলার। উগ্গা ওয়ার্ডর মেম্বার ন বানালি, দেশ হার হইলি দে তোর শরম ন লাগে? মেম্বার অইলে তুই অইয়্যস। দেদ্দে 8 কেজির দরে, তুই দঅদ্দে 4 কেজির দরে। চেয়ারম্যান অইলে তুই অইয়্যস। দেদ্দে 12 কেজির দরে, তুই দঅদ্দে 10 কেজির দরে। 2 কেজি হাইলে তুই হাইয়্যস, মৌলইয়ে দেশ হার হইলি দে। মৌলইয়ে কেন গরেদ্দে? আলেমে কেন গরেদ্দে? দেশ হাদ্দে ন। এই আল্লামা আব্দুল হাকিম সাব, রমজানত রুজা লই দুবাই যাইয়েরে এইল্লা রইদত এদিক্কিন হষ্ট গরি, মিন্নত গরি, মাইনষত্তুন মাগি খুজি আনেদ্দে, মাসে 200 টিঁয়ার দরে খোরাকি দি ভাত হাবাদ্দে, এক মাস ভাত হাবাদ্দে, ফোয়ারে 200 টিঁয়া দঅদ্দে, এক বছর ভাত হাবাইয়েরে 1000 টিঁয়া দঅদ্দে, এক বছরর খোরাকি। মহঙ্গা জমানা ইবার মইধ্যে দুই অক্ত হাইত ফারিবা নে 200 টিঁয়া দি? আলেম অলে কেন গরেদ্দে? নিজর সুখ শান্তি বেগ্গিন বিসর্জন দিয়েরে এই জাতির, এই মুসলিম উম্মার ফোয়া অল কিভাবে কোরআন শিখিবো, ইয়ানল্লা মেহনত গরে। ইয়া বলে দেশ হাই ফেলাইয়্যে দে। আলেম অলে কেন গরেদ্দে? এই যে সীতাকুণ্ড ট্রাজেডি, ও দেশর সুনাগরিক অল, বুদ্ধিজীবী অল, হো জনদরদি নেতা অল হডে আছিল? সুখে দুঃখে আমরা আছি, স্লোগান দিলা দে ভোটর সতি, হডে আছিলা? এই সীতাকুণ্ডর মইধ্যে অগ্নিকাণ্ডত এদুক্কুন মানুষ প্রাণহানি অইয়্যে, এদুক্কুন মানুষ হতাহত অইয়্যে, এডে যাইয়েরে দুঁরের গই দে মোল্লা অলে না। দেশ হাই ফেলার তো। ধর্ম ব্যবসা ইয়েরি। হত বড় মজলুম এ দেশর আলেম সমাজ। রাষ্ট্রীয়ভাবে মজলুম। ইয়াত্তুনও বারা সবচাইয়ে বড় জুলুম অইয়্যে দে, যিবা গেরাইম্য জুলুম ইবা। চার দোয়ানত বই বই টিটকারি, সমালোচনা, তুহুমত, অপবাদ, ইবা আরো বউত বড় মারাত্মক নয়? ইবার দ্বারা মানুষর অন্তর ভাঙি যাবে। যুগে যুগে আলেম অলে শুধুমাত্র তারা ধৈর্যর পরিচয় দি মানুষর পাশে দাঁড়াইয়্যে দে। সিলেটর মইধ্যে ফানি আইয়্যে, ফানি এন অইয়্যে দে না, কিয়ল্লা অইয়্যে দে, জাতিয়ে ন জানে। বড় ভাত হাই মরো মইস্যরা ফরেদ্দে আঁত্তু। এডে যাইয়েরে ফানির মইধ্যে সাঁতার কাডি কাডি আঁচুরি আঁচুরি হানার বস্তা ফোঁছাই দের গই দে এই মোল্লা অলে। দেশ হাই ফেলার দে। দুনিয়া বেগ্গিন হঅর দে তারা। নাম্মান বাজাই দের দে মৌলইয়ে হাই ফেলার। মৌলইয়ে কি হাইয়্যে দে? মৌলইয়ে মসজিদর মইধ্যে ফুরা বছর টিঁয়া এদিক্কিন হাডনি গরি, মসজিদ ফুরানি অইতে, ফুরকানি অইতে, জুমা অইতে, 6000 গটিয়া বেতন দঅদ্দে। উনদ্দু 3 মাস বাকি রাইখ্যে না নি, মৌলইয়ে দেশ হাই ফেলার দে। প্রতি মাসে 1500 টিঁয়া ডিশর ভাড়া দিত ফারস। 50 টিঁয়া মসজিদর ইমাম সাবরে দি ন ফারস দে, দেশ হাই ফেলাইবাল্লা ন নি মৌলইয়ে? ব্রিটিশ অলে হঅদ্দে, এই দুইয়ান জিনিস যতদিন মুসলমান অলত্তু থাইবো, এক্কান কোরআন আর এক্কান আলেম, ইতারারে হনোদিন ফরাজিত গরিত ফাইত্তা ন। ইয়ান লেখি দি গেইয়্যই, কিন্তু ইতারার এই প্রোপাগান্ডা ইয়ান বাস্তবায়ন গরিবাল্লাই, এজেন্ডা ইয়ান বাস্তবায়ন গরিবাল্লাই কিছু উত্তরসূরি রাই গেইয়্যে। এই উনি আস্তে আস্তে ইয়া গইত্তো চাদ্দে। কোরআন, আলেম, এই দুইয়ান জিনিস যতদিন মুসলমান ধরি থাইবা, কিয়ামত ফইয্যন্ত হনিকিয়ে অনরে গুমরা গরিত ফাইত্তো ন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে কোরআনি শিক্ষায় শিক্ষিত অই সমাজর প্রতিটা সেক্টরত কোরআন শিখিবাল্লাই, কোরআন শিক্ষা গরিয়েরে আরেকজনরে শিক্ষা গরাইবার ব্যবস্থাল্লাই আল্লাহ তৌফিক দান গরক, বেগ্গুনে হন আমিন।